집사가 냥이에게 알약을 넣어줍니다. 냥이는 열심히 씹다가 뭔가를 뱉어버리는데요. 알약이 그대로 나와버립니다. 다시 입에 넣어주는 집사. 냥이는 어딘가에 약을 숨겼는지 수상한 표정을 하고 있습니다. 그러다 무릎을 봤는데 알약이 떨어져 있었죠. 두 번째는 입안에 깊숙이 넣어줘서 성공. 알약을 자꾸 뱉어버리는 것 같아 약을 쪼개서 넣어보려고 합니다. 가루약을 넣다가 움직여서 실패. 뭐가 잘못됐는지도 모르는 냥이. 다시 넣어줄 땐 냥이를 잘 잡고 입을 벌려 입안에 가루를 넣어주면 성공. 고생한 냥이에게 간식도 선물합니다.